ఈరోజు స్వీట్ రెసిపీ సేమియా కేసరి. దీన్నే సేమియా హల్వా అని కూడా అంటారు. దీన్ని ఎలా తయారు చేయాలో తెలుసుకుందాం. కావలసిన పదార్థాలు: సేమియాలు 1 కప్, పంచదార 1 కప్, నెయ్యి 3 టేబుల్ స్పూన్స్, రెడ్ ఫుడ్ కలర్ ½ pinch, ఇలాచీ పౌడర్ 1 టేబుల్ స్పూన్, బాదం, కిస్మిస్, జీడిపప్పు వీటన్నింటినీ కొద్దిగా తీసుకోండి. వాటర్ 2 కప్స్. తయారు చేయు విధానం: ముందుగా స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకుందాం. ఇందులో 1 టేబుల్ స్పూన్ నెయ్యిని వేసుకుందాం. నెయ్యి బాగా మెల్ట్ అయిన తర్వాత ఇందులో కిస్మిస్ని వేసుకుందాం. కిస్మిస్ చాలా తొందరగా ఫ్రై అవుతుంది కాబట్టి ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత వీటిని పక్కన పెట్టుకుందాం. ఇప్పుడు జీడిపప్పును కూడా వేసుకుని గోల్డెన్ కలర్ వచ్చేలాగా ఫ్రై చేసుకుని వీటిని కూడా పక్కన పెట్టుకుందాం. అలానే బాదంను నేను ఈ విధంగా సన్నగా కట్ చేసి పెట్టుకున్నానండి. వీటిని కూడా ఒక 1/2 నిమిషం పాటు ఫ్రై చేసుకుని వీటిని కూడా పక్కన పెట్టుకుందాం. అదే ప్యాన్లో మరొక టేబుల్ స్పూన్ నెయ్యిని వేసుకుని ఇందులో సేమియాలను వేసుకుని వీటిని కూడా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేలాగా ఫ్రై చేసుకోవాలి. వీటిని లో ఫ్లేమ్లో పెట్టుకుని నిదానంగా ఈక్వల్గా అన్నింటినీ బాగా సమానంగా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన వాటిని సెపరేట్గా ఒక ప్లేట్లోకి తీసుకుని పక్కన పెట్టుకుందాం. 1 కప్ సేమియాలు తీసుకున్నాం కదండి, 2 కప్స్ వాటర్ యాడ్ చేసుకోవాలి. అదే ప్యాన్లో నేను 2 కప్స్ వాటర్ని యాడ్ చేసుకుంటున్నాను. వాటర్ బాయిల్ అవ్వడం స్టార్ట్ అయింది కదండి, ఇందులో రెడీ చేసి ఉంచుకుని ఈ సేమియాలను యాడ్ చేసుకుందాం. ఈ సేమియా హల్వా అందరికీ తెలిసిందేనండి. బిగినర్స్ అలానే బ్యాచిలర్స్ కోసం నేను ఈ వీడియో చేయడం జరిగింది. తెలియని వాళ్ళకు ఈ వీడియో యూజ్ అవుతుందని అనుకుంటున్నాను. సేమియాలు బాగా ఉడికిన తర్వాతనే ఈ షుగర్ అనేది యాడ్ చేసుకోవాలండి. ముందే వేసుకుంటే సేమియాలు ఉడకవు, గట్టిగా ఉంటాయి. ఇలా బాగా మగ్గిపోయి ఉడికిన తర్వాతనే ఈ షుగర్ అనేది యాడ్ చేసుకోవాలి. ఇప్పుడు షుగర్ని కూడా వేసుకుందాం. నేను ½ pinch రెడ్ ఫుడ్ కలర్ని వేస్తున్నాను. మీకు నచ్చితే వేసుకోవచ్చు, లేదా అవాయిడ్ చేయొచ్చు. మీరు ఎంత తీపి తింటారో దాన్ని బట్టి మీరు తీపి ఎక్కువ తక్కువలో చూసి వేసుకోండి. అలానే ఇలాచీ పౌడర్ని కూడా వేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకుని బాగా కుక్ చేసుకోవాలి. ఇందులో 1 టీ స్పూన్ నెయ్యిని కూడా వేసుకుందాం. మరొకసారి కలుపుకుందాం. ఇప్పుడు ఫైనల్గా బాదం, జీడిపప్పు, కిస్మిస్లను వేసుకుని మొత్తం కలిసేలా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని సర్వింగ్ బౌల్లోకి తీసుకుందాం. ఓకే ఫ్రెండ్స్, చూసారు కదా, టేస్టీ స్వీట్ రెసిపీ సేమియా కేసరి రెడీ. ఇలా సింపుల్గా మీరు కూడా మీ ఇంట్లో తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్ ఫ్రెండ్స్.